이제 파운드 윗불로 고기를 구워 먹어볼게요. 너무 추워서 지금 밥도 못 먹었어요. 일단 불을 한번 지펴보고 고기를 구워 먹어볼게요. 자, 이렇게 넣고 나무는 그냥 버리면 아까우니까 이렇게 숯으로 활용해서 한번 써볼게요. 추가 상품으로 할 수 있는 그 미니 오븐 있지 않습니까? 지금 저희가 삼겹살을 호일에 싸놨어요. 이렇게 온도 체크도 가능하고, 이렇게 하면 이제 밑에다 끼면 나무 때문에 안 들어가니까 이 위쪽에다 이렇게 모르는데 이제 기다리면 됩니다. 자, 지금 이렇게 옆에 보시면 펠렛에도 불이 붙었기 때문에 이제 토치도 이제 철수를 할게요. 자 하고 공기구멍을 열었고 지금 불이 잘 붙고 있습니다. 예, 사장님. 시간이 좀 지났길. 보면 여기 온도가 250도까지 올라갔어요. 제 들리시네요? 가까이 좀 하세요. 들리시죠 소리? 야, 고기 스멜. 와, 진짜 지린다. 지금 자글자글 뽀글뽀글. 뽀글뽀글 파 많은 미용실에서. 와. 촤. 와, 이게 지금 겉바소촉이 됐어요. 어휴. 이야, 육즙이 살아있죠. 칼이 잘 되네. 잘 익었. 우와. 김치 한번 싸 먹어보세요. 어떻게? 펠렛 난로에 구운 김치. 아니야. 동생 먼저. 동생 먼저 먹어 빨리. 어떻습니까? 너무 맛있다. 맛있어? 자, 이거 추가 상품 있지 않습니까? 미니 오븐. 여기에 저희가 닭꼬치를 구웠어요. 자, 볼게요. 이쪽 와보세요. 보이시죠? 지금 연통에서 나오는 열기로 인해 가지고 지금 닭꼬치를 구워봤는데 제가 한번 먹어보겠습니다. 살아있네. 지금 먹느라 바쁘니까 이제 다음에 찍읍시다. 오, 진짜 대박인데 이거? 벽난로에 대해 더 많은 정보는 네이버에서 시대물을 검색해 주시면 됩니다. 감사합니다.